박찬희 씨 준비되셨나요? 네, 한번 30초 들어갑니다. 안녕하세요. 청독부 통신과 암호 전문 기록 담당 박찬영의 이한입니다. 신임 총독 암살 시도가 있던 날 다라다라라라 대도 행동대원인 유령의 죽음을 목격하고 유령을 잡기 위해 가짜 전문을 내려보낸 카이토의 덫에 걸려 호텔에 감금하게 되는데요. 즉흥 전임 총독에게 비행기를 선물할 정도로 재력가 집안의 딸이지만 차경에게는 목숨보다 소중한 것들이 있어 꼭 호텔을 빠져나가야만 합니다. 성공입니다. 30초를 이렇게 알차고